呢间系湾仔嘅三文治店，一到夜晚就会变身成糠，提供具港式风味嘅小食同埋鸡尾酒。喺饮酒前想食小食打底，呢款面包配地道口味嘅酱料就最好不过。分别有葱油饼同埋意大利软包，配以四款特色酱料，口味偏重，左走一流。呢款用牛油、XO 芝士酱同埋避风塘香料制成嘅肠粉，芝士味香浓，记得趁热食。睇落好似平平无奇，其实系淋上腌柠檬果酱同埋干梅七味粉嘅炸鸡，感觉就好似细个食紧凉果一样。用咗豆豉鲮鱼代替意大利提鱼干，就系 local 版嘅海沙沙律。鸡尾酒亦都系康嘅一大卖点。以自家製菠萝花雕、咸柠吉糖浆、糯米酒同埋中国传统米酒等组合调配而成，比一般鸡尾酒更多变化，更有本土特色。